హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు నా యూట్యూబ్ ఛానల్. ఇవాళ చేయబోతున్నాను నేను మహారాష్ట్ర స్టైల్ చికెన్ రెసిపీ. చాలా బాగుంటుందండి, చాలా స్పైసీగా. ఎక్కడ వాళ్ళు చాలా స్పైసీ అండ్ ఆయిల్ తింటారు. చాలా బాగుంటుంది. చూడండి, చూడగానే నోరు ఊరుతుంది కదా. చాలా డిఫరెంట్ వేలో ఉంటుందండి, చాలా బాగుంటుంది. తప్పకుండా ఒకసారి చేసి చూడండి, మళ్ళీ నాకు కమెంట్ చేసి పెట్టండి ఎలా రెడీ అయింది. మీతోటి కూడా మహారాష్ట్రన్ స్టైల్ చికెన్ కర్రీ చాలా టేస్టీగా ఉంటుంది. దీనికి రోటీ, నాన్, రైస్ దేనితోటైనా తినొచ్చండి. చాలా కారం కారంగా కొంచెం ఘాటు తిన్నోళ్ళకైతే ఎగ్దమ్ పార్టీ అయిపోతుంది అనుకోండి. బయట ఇంకా దొరకదండి ఎంత స్పైసీగా, ఎంత టేస్టీగా ఉన్న చికెన్ కర్రీ. మీరు తప్పకుండా ఒకసారి నాకు ట్రై చేసి చూసి చెప్పి నాకు కమెంట్ చేసి పెట్టండి. చేద్దామా? లెట్స్ గో. అందరికంటే ముందు ఒక కడాయిలోన, అంటే నూనె వేయకుండా కడాయిలోన అన్ని తాలింపు అంటే ఇవి మసాలా దినుసులు వేసుకోవాలండి. 4 లాంగ్ మిరియాలు, తేజ్పత్తా ఇవన్నీ డిస్క్రిప్షన్ బాక్స్లో రాసేస్తాను, చూసుకోండి. అవి వేడి చేసి తీసుకున్న తర్వాత ఆ మూకుట్లోనే 4-5 చెంచాలు ఆయిల్ వేసుకొని ఎండు కొబ్బరి వేసుకుంటానండి. ఎండు కొబ్బరి వాళ్ళు తప్పకుండా వాడతారు, దాని టేస్ట్ వస్తుందని. ఎండు కొబ్బరి ఇలాగ దోరగా వేయించుకొని తీసుకొని పక్కన. మీ కాడ ఎండు కొబ్బరి లేపదన్నారా, పచ్చి కొబ్బరైనా మీ కూడా కొంచెం అది డ్రైగా చేసుకొని తీసుకోవాలి. దాని తర్వాత మీరు ఎండుమిరపకాయలను కొంచెం దోరగా వేపేసి తీసుకోవాలి, అది స్కిప్ అయింది నాతోటి. తర్వాత ఆనియన్స్ అండి, 4 మీడియం సైజ్ ఆనియన్స్లు వేసేసి దాన్ని కూడా బాగా వేయించుకోవాలి. ఇది ఎలాగంటే వేరేగా వేయించుకొని తీసుకుంటారు. కొంచెం ఎండుమిరపకాయలు ఇంకా కొంచెం ఘాటుగా ఉంటాయి, అవి బాగా ఆయిల్లో వేయించేసి తీసుకుంటారండి, వేయించేసి. దాని తర్వాత దీనిలోనికి అల్లం వెల్లుల్లి, ఒక 6 వెల్లుల్లి, ఒక 1/2 ఇంచు అల్లం ముక్క వేసుకొని దీన్ని కూడా బాగా వేయించుకోండి, గోల్డెన్ బ్రౌన్ కలర్ వచ్చిందాకా. అప్పుడే కదా దీనిలో టేస్ట్ చాలా బాగుంటుంది. మసాలా దినుసులను ఎక్కువ లేవండి. మీరు నేను డిస్క్రిప్షన్ బాక్స్లో రాసేస్తాను. అన్నీ 4-5 తీసేసుకోండి, ఎక్కువ వద్దు. జీలకర్ర ఇవన్నీ కలిసేసి చూడండి. ఇగోటి వేపిన పెట్టుకున్నాను చూడండి ఎండుమిరపకాయలు, అవి ఇంకా వేయించిన తర్వాత ఈ మసాలాలను మళ్ళీ వేసుకొని ఒక 5 నిమిషాలు ఇలాగా వేయించేసుకోండి. మీకు కన్నా వీడియోస్ నచ్చినట్టుగైతే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, కమెంట్ చేయడం మాత్రం మర్చిపోదే. ఎలా రెడీ అయింది మీతోటి కూడా మహారాష్ట్రన్ స్టైల్ చికెన్ కర్రీ రెసిపీ అండి. చాలా టేస్టీగా, చాలా ఘాటుగా ఉంటుంది. తర్వాత ఈ వేయించిన కొబ్బరికాయ ముక్కలు ఉన్నాయి కదా, అవి కూడా వేయించుకుందాం దీనిలో వేసుకొని. చూడండి, ఇది బాగా వేగుతుండగా ఇగో మసాలాలు మనం కొంచెం పొడిగా వేయించుకున్నాం కదా. జీలకర్ర, 2 యాలకులు, ఒక దాల్చిన పువ్వు, మళ్ళీ బిర్యానీ ఆకులు 2, లాంగ్ 4, ఇలా మిరియాలు ఒక 4-5, ఎంతేనండి, ఎక్కువ లేదు. మసాలా దినుసులు అంటే ఎక్కువ వేయట్లేదు దీనిలో. దాని తర్వాత ఒక 1/2 కప్పుడు కొత్తిమీర కట్ చేసి వేసుకోవాలండి. అవునండి, ఇది ఇలాగ వెరైటీగా ఉంటుంది. 1/2 కప్పుడు కొత్తిమీర ముందు వేసుకుంటున్నాము తాలింపులోనే. ఇలా వేసుకొని దీనికి బాగా వేయించుకున్న తర్వాత దీనికి చల్లారి పెట్టేసి దీనికి మిక్సీ చేసి పక్కన పెట్టుకోవాలి. దాని తర్వాత ఆ ముక్కుట్లోనే ఒక 4-5 చెంచాలు ఆయిల్ వేసుకున్న తర్వాత దీనిలోకి వేస్తున్నాను ఒక 4-5 ఆనియన్స్. అవునండి, ఇందులో ఆనియన్స్ కొంచెం ఎక్కువ పడతాయి కానీ చాలా టేస్టీగా ఉంటుంది. వేసుకున్న తర్వాత దీనికి ఇంకా దోరగా బాగా వేయించుకోవాలి. దీన్ని కూడా దోరగా బాగా వేయించేసుకోండి. ఆనియన్స్ వేగడం చాలా లేట్ అవుతుంది అనిపిస్తుంటే మీరు కొంచెము 2 చిటికెళ్ళు ఉప్పు వేసుకున్నాం అనుకో, అది బాగా వేగిపోతే గోల్డెన్ బ్రౌన్ కలర్ వచ్చేస్తుంది. వేయించుకున్న తర్వాత దీనిలోన మనం మసాలా చేసి పెట్టుకున్నాం కదండి, అది వేసుకోవాలి. కొబ్బరి ఇవన్నీ చేసి మసాలా చేసి పెట్టుకున్నాం కదా, మనం ఫ్రై చేసుకుంది చల్లారబెట్టింది, అది ఇందులోన వేసుకుంటున్నాను. ఇలాగ వేసుకోండి. ఇవన్నీ కలిపి చేసింది ఇంత మసాలా అవుతుందండి, చాలా బాగుంటుంది. వేయించుకొని పెట్టిన తర్వాత ఆ మసాలా వేయించింది చల్లారపెట్టింది వేసుకున్న తర్వాత దీన్ని బాగా కలిపేసుకోండి. బాగా కలిపితుండగా దానిలోనికి 4 టమాటీలు మిక్సీ చేసి ప్యూరీ వేసుకుంటున్నాను. అది కూడా థిక్నెస్కి బాగా అనిపిస్తుంది. 4 టమాటీలు నార్మల్గా కట్ చేసేసి మిక్సీ చేసి వేసుకున్న తర్వాత గ్యాస్ ఫ్లేమ్ లో టు మీడియమే పెట్టండి, ఎందుకంటే దీనికి ఉడుకుతుంది కదా, పైకి వస్తుంది. 1/2 చెంచాడు పసుపు, చూడండి ఇలా ఉడుకుతుంటుంది కదా, జాగ్రత్తగా చేయిల మీదకి వస్తుంది. ఒక 2 చెంచాలు కారం ఘాటు చూసుకొని వేయండి, ఎందుకంటే ఎండుమిరపకాయలు వేసుకున్నాం కదా. తగినంత ఉప్పు వేసుకొని దీన్ని బాగా, ధనియాల పొడి వేస్తున్నాను 1 చెంచాడు, గరం మసాలా వేస్తాను 1/2 చెంచాడు, ధనియాల పొడి 1 చెంచాన్నర వేస్తున్నాను. ఇది కాశ్మీరీ లాల్ మిర్చి పౌడర్ అండి, ఇది కారంగా ఉండదు, జస్ట్ కనిపించడం ఎరుపులా కనిపిస్తుంది. అది ఒక 2 చెంచాలు వేసుకుంటున్నాను. మీ కాడ లేకపోతే మీరు స్కిప్ చేయవచ్చు. వేసుకొని దీన్ని బాగా కలిపిసుకోండి.
కలిపేసుకొని దీనికి బాగా ఉడకనివ్వాలండి. మసాలా బాగా ఉడకాలి. ఉడికితే టేస్ట్ ఉంటుంది, పచ్చిదనం పోతుంది, టేస్ట్ వస్తుంది, బాగుంటుంది. దీనికి మూత పెట్టేసి దీనికి ఒక 10-15 నిమిషాలు ఆయిల్ పైకి తేలిన దాకా ఉడకనించుకోవాలి. గ్యాస్ ఫ్లేమ్ లో టు మీడియమే పెట్టండి. చూడండి మూత పెట్టేస్తున్నాను నేను. ఒక 10 నిమిషాల తర్వాత తీసేసి చూడండి ఉడుకుతుంది కదా, దీన్ని మళ్ళీ ఒకసారి కలిపేద్దాం. ఎక్దమ్ హై ఫ్లేమ్ పెట్టుకున్నారా మాడిపోదు, చిన్న ఫ్లేమ్ పెట్టుకుని చాలాసేపు అనిపిస్తుంది. అంటే లో టు మీడియం ఫ్లేమ్ పెట్టుకొని ఒక 10-15 నిమిషాల దాకా ఇలా మూత తీసుకొని కలిపేసుకొని చేస్తే తొందరగానే ఉడికిపో. చూడండి ఇలాగా చేతి మీదకి వస్తుంది, జాగ్రత్తగా మీరు దీనికి డీల్ చేయండి. 10 నిమిషాల తర్వాత తీసిన తర్వాత చూడండి 10-15 నిమిషాలు 2 సార్లు కలిపేసి పెట్టాను. ఆయిల్ ఫ్లాట్ అవుతుంది చూడండి, అంటే మసాలా బాగా గ్రేవీ ఉడికిపోయింది. ఎప్పుడైనా మీరు మసాలాలు వేస్తానంటే ఏ కూరలోనైనా మసాలాకి పైకి ఆయిల్ తేలినట్టుగా అప్పుడే దానికి ప్రొసీజర్ స్టార్ట్ చేయండి, లేకపోతే మసాలా ఉడకపోతే టేస్ట్ ఏం బాగుండదు. ఇదండి 1 కేజీన్నర చికెన్ తీసుకుంటున్నాను నేను. బాగా క్లీన్ చేసేసి మీడియం సైజ్ ముక్కల్లో కట్ చేస్తాను. మీకు కానీ పెద్ద ముక్కలు కావాలి ఇష్టం ఉంటే మీరు పెద్ద ముక్కలు కూడా చేసుకోవచ్చు, కానీ నేను మీడియం సైజ్ చేసి పెడతాను, పిల్లలు తింటారు, మా ఇంట్లో పెద్దవాళ్ళు ఇంకున్నారు కదా, అందు గురించని. ఇలా కేజీన్నర చికెన్ అండి, కేజీన్నర కొంచెం తక్కువ 2 కేజీలు ఉంటుంది. ఇది బాగా కలిపేసిన తర్వాత దీన్ని మూత పెట్టేసి మళ్ళీ ఒక 5-10 నిమిషాలు మనం మళ్ళీ ఉడకనివ్వాలి. 5-10 నిమిషాలు ఉడకనిస్తాడికి చూడండి మళ్ళీ ఆయిల్ ఫుల్ అవుట్ అవుతుంది, వాటర్ అంతా చికెన్ బయటకు వచ్చింది. మళ్ళీ ఒకసారి కలిపేద్దాం చక్కగా. చూడండి థిక్ గ్రేవీగా ఉంది, ఎంత టేస్ట్ కనిపిస్తుంది కదండి, నోరు ఉరుతుంది కదా. తప్పకుండా ఒక లైక్ తర్వాత చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోతే. చాలా వెనక పడిపోయాను నేను, ప్లీజ్ నా సబ్స్క్రైబ్ మా ఛానల్. బాగా కలిపేసి దీన్ని ఇలాగా ఆయిల్ ఫ్లాట్ అయిన దాకా ఒక 10-10 నిమిషాలు ఇలాగ ఉడకనివ్వాలండి. ఎక్కువ మూత పెట్టేసిన మనము ఆయిల్ వాటర్ ఎక్కువైపోతే చికెన్ ముక్కలు అయిపోతుంది, వాటర్ ఎక్కువైపోతుంది. దాని గురించి ఇప్పుడు మనం మూత పెట్టొద్దు. ఇలాగా లో టు మీడియం ఫ్లేమ్లోనే దీన్ని ఇలా బాగా ఉడకనివ్వాలి. గ్రేవీ బాగా థిక్ అయ్యి ఆయిల్ ఫ్లాట్ అయిన దాకా బాగా ఉడకనివ్వాలి. దీనిలోనే మీరు కొంచెం ఉప్పు వరకు కొంచెం చూసుకొని దీనికి చేసుకున్నా బాగుంటుంది. ఇప్పుడు ఇంకా సిమ్లోన నేను పెట్టేసి ఒక 5 నిమిషాలు పెడతానండి మూత, ఎందుకంటే చికెన్ ఇంక ఉడకాలి కదా. బాగా 5 నిమిషాలు పెట్టిన తర్వాత చూడండి ఆయిల్ ఎలా ఫ్లాట్ అయిందో, బయటకు వచ్చింది చూడండి, ఎంత బాగా కనిపిస్తుందో, నోరు ఊరుతుంది కదా. తప్పకుండా ఒకసారి లైక్ చేయండి. చూడండి ఇలాగ ఆయిల్ బయటకు రావాలి, అప్పుడే చికెను మసాలా అంత బాగా ఉడికి అంత టేస్టీ వస్తుంది. ఇదండి మహారాష్ట్రన్ స్టైల్ చికెన్ థిక్కట్ కర్రీ, చాలా టేస్టీగా ఉంటుంది. మీరు రైస్, రోటీ, నాన్ దేనితో తినండి, తప్పకుండా ఒక నార్మల్ పులావ్ చేసుకుని తినండి, చాలా బాగుంటుంది. మీకు వచ్చిన చుట్టాలైనా ఇంట్లో ఎలాగ చేశారని అడగకపోతే నా పేరు మర్చియండి, అంత బాగుంటుందండి. తప్పకుండా ఒకసారి చేసి చూడండి. దీనిలోనికి కొత్తిమీర కట్ చేసుకొని వేసుకుంటున్నాను, దాంతో చాలా టేస్ట్గా ఉంటుంది, చాలా చాలా బాగుంటుందండి. మీకు నచ్చిందా అయితే ఒక లైక్ తప్పకుండా చేయండి. దీన్ని కొత్తిమీర వేసుకొని దీన్ని బాగా కలిపేసి కొంచెం ఒక 5 నిమిషాలు ఉడికిన తర్వాత మూత తీసి మూత ఎక్కువ పెట్టివద్దు. వాటర్ చాలామంది డిష్ అయిపోగానే మూత పెట్టేస్తే వాటర్ అయిపోద్ది. మూత పెట్టకుండా 5 నిమిషాల తర్వాత రెడీ అయిపోయింది.